자, 반갑습니다, 여러분. 지금 거의 9년인지 10년 만에 미국 북동부 영역 블리자드, 무려 블리자드 9년 10년 만에 오는 블리자드 지금 목격 현상. 이제 뉴욕의 날씨, 여기 뉴욕 아니죠, 엄밀히 말해서 뉴저지 날씨인데 폭설입니다. 눈이 쉴 틈 없이 쌓이고 있어요. 지금 저기 보시면 제설차 뺑뺑뺑뺑 돌아가고 있죠. 가까이 가서 눈 뭐야? 이거는 지금 눈이 진짜로 이만큼 쌓인 건 아닌 것 같고, 여기 원래 분수인데 여기를 이렇게 돌아가면서 이 차가 치우고 있네. 그래서 눈을 저기다 쌓아놨네, 가운데다가. 그렇고요. 지금 여기 바로 앞에 이제 강 건너면 뉴욕 시티 맨하탄 볼 수 있는지 보러 왔는데, 와, 밤이라서 그런가 아무것도 안 보이네. 눈이 많이 오긴 많이 오네. 키야. 그래서 오늘 이거를 블리자드를 온몸으로 한번 느껴보려고 튀어나왔습니다. 10년 만에 오는 이벤트니까 또 참을 수 없죠. 눈 좀 보시고요. 저는 뭐 눈을 많이 보진 않았어가지고, 부산 사람이다 보니. 이야, 눈 오지게 옵니다. 눈사람 한번 만들어줘야 되나? 여기다가 눈사람 만들어지나? 자, 만약에 이렇게 했다. 한번 볼게요. 자, 이렇게 해놓고 딱 펴놓고 유자들을 온몸으로 정통으로 맞으면서. 근데 따뜻하네. 이거는 쌀랑눈이 아니네. 눈이 뭉치네. 하하. 눈이 뭉친단 말이야.
와, 블리자드가 와도 덥습니다. 더워. 눈사람 이거 눈 굴리니까. 어우, 더워. 너무 덥다. 몇 시야? 어? 뭔 고기? 치킨? 아, 지금 치킨 없어질까봐 도망가야 된다고 합니다. 쉣. 설마 이렇게 놔두고 촬영한 건가? 오 마이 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 마이. 찍혔어? 안 찍힌 것 같아. 볼리. 지금 눈 이만큼 굴렸는데. 내가 네 불린 거 크죠? 찍었어. 오늘 몇 월 며칠이야? 2월 22일. 눈 굴리다가 지금 힘든데. 눈 보이시죠? 지금 2026년 2월 22일 약 오후 7시 뉴저지, 뉴욕 바로 옆에. 저쪽이 지금 뉴욕인데, 강 건너. 안 보이죠? 눈이 너무 많이 와서. 역대급 10년 만에, 9년 만에 블리자드 온몸으로 느꼈습니다. 나이다! 이야, 블리자드 이놈 많이 오네. 금방 이거 후드 벗으니까 눈이 막 팡팡 쌓입니다. 2월 22일의 기록입니다. 여기 형님들 눈 치우고 계시네. 여기. 와, 근데 저기서부터 치우고 왔는데 좀 전에 이렇게 싹 밀었는데도 눈 바로. 와, 제가 요즘 또 스페니쉬 공부를 하고 있는데 참을게요. 예.